అమెరికాలో ఇవాళ నెబ్రాస్కా ఫర్నిచర్ మార్ట్కి వచ్చాము అండ్ ఇప్పుడు మనం చూస్తున్నాం కదా ఇవన్నీ రింగ్ డోర్ బెల్స్. రింగ్ డోర్ బెల్ అంటే మనం డోర్ ముందు ఇది పెట్టించుకోవచ్చు. ఇది బిగిస్తే ఎవరైనా ఇట్లా నొక్కితే మనకి ఆటోమేటిక్ గా నోటిఫికేషన్ వస్తుంది ఫోన్ నుంచి మనం డోర్ ముందు ఎవరో ఉన్నారని. అండ్ మనం మాట్లాడొచ్చు వాళ్ళతో అండ్ ఆల్సో కెమెరా ఉంటుంది ఎప్పుడైనా చూసుకోవచ్చు. సో దీని ఖరీదు $100. ఇది ఒక డిఫరెంట్ మోడల్. సో ఇది కొంచెం పాత మోడల్. మాకు ఇది ఉంది, ఇది లేటెస్ట్ మోడల్. దీనికి ఒక $150 వేసుకోండి, $150. సో దాదాపుగా చెప్తున్నాను, నేను ఎగ్జాక్ట్ ప్రైస్ చెప్పట్లేదు. సో ఇది కూడా ఇంకొకటి, ఇది రింగ్ స్పాట్ క్యామ్ స్పాట్ లైట్ బ్యాటరీ క్యామ్ వైట్. సో దీంతో ఇంకా మంచి ఫీచర్స్ ఉంటాయి. మనం కావాలంటే తిప్పుకోవచ్చు ఇట్లా. సో ఇట్లా కావాలంటే తిప్పుకోవచ్చు, వేరే చోట్ల ఎవరన్నా ఉన్నా చేసిన. ఇది మీకు చాలా స్పెషల్ అనమాట. సో వీళ్ళు ఇట్లా తయారు చేశారు ఒక ఇంటి ముందు ఎట్లా ఉంటుందో అని. అక్కడ ఒక డోర్ బెల్, ఇక్కడ ఒక డోర్ బెల్, ఇక్కడ 4 ఉన్నాయి, 4 డోర్ బెల్స్ ఉన్నాయి. అండ్ చాలా సెక్యూర్ గా ఉంటుంది అనమాట. సో ఇది మన డోర్ ఇట్లా ఉంటుంది. అండ్ లోపల వాళ్ళకి ఆటోమేటిక్ గా సెకండ్స్ లో నోటిఫికేషన్ వెళ్తుంది.